너무 먼 거 아니야? 좀 땡가는 거 아니야? 먹는 소리 들으면서 주무세요. 나도 짠질한 밥 먹야겠다. 뭐야, 잔다며? 잔다며요. 잔다면서요? 영일님 잔다며요. 이거 보니까 배고파요? 같이 먹으면서 같이 먹어요. 아, 많이 드세요. 아, 벌써 배불렀네. 이거 찹쌀 탕수육이네. 맛있네. 찹쌀 내 탕수육. 먹은 거 보니까 배고프네요. 맛있어요. 비가 와서 그런지 짬뽕이 맛있어요. 국물 한번 먹고. 한무지.